안녕하세요. 희망이 가득하신 여러분. 올 겨울에 매우 눈이 많이 왔어요. 이렇게 눈이 많이 왔다는 건 그만큼 겨울이 매섭게 춥다는 거죠. 한겨울에 지금 이 동절기에 영양도 잘 보충하고 힘도 잘 비축하고 건강도 잘 챙겨서 내년 봄을 기다리기 위해서 이 동절기가 있는데요. 이렇게 힘을 비축해야 되는 이 시기에 잘 멋지게 지냈으면 좋겠어요. 그런데 요새 코로나로 인해서 아니면 코로나 후유증으로 인해서 기침, 감기 걸리신 분들 있으시고 목이 갑갑하신 분들 또 있으세요. 그래서 목이 갑갑하고 기침, 가래 때문에 여러분들 고통스럽고 힘들어하신 분들도 많이 있으신데요. 이 기침, 가래를 오래 방치하게 되면 기관지나 폐에 무리가 될 수 있어요. 숨 들이마시고 내쉬는 호흡이 답답해지게 되면 어딘가가 나의 몸에서 이상 반응이 오겠죠. 이럴 때 기침, 가래 예방도 좋고요. 기침, 가래 때문에 힘들어 하시는 분들을 위해서 오늘은 맛있는 소금차 만드는 방법에 대해서 여러분들께 알려드리려고 합니다. 기침, 가래의 원인은 무엇일까요? 가래는 기관지, 점액이 외부에서 들어온 먼지, 세균 이런 여러 가지 불순물을 통해서 염증과 섞여서 몸 밖으로 나오는 것이 기침, 가래인데요. 이 과정에서 기관지가 보호되고 각종 감염이나 질병으로부터 우리 몸을 보호하는 증상이 바로 기침, 가래입니다. 그래서 기침, 가래로 나의 건강 상태를 체크할 수 있겠지요. 기관지 건강에 따라서 가래와 기침의 반응과 색이 다른데요. 가래의 색이 유독 누렇고 진하다면 만성 기관지염을 의심해 봐야 하는데요. 이럴 때 그냥 놔두시면 안 돼요. 2달 이상 그리고 1년 이상 가래, 기침이 나오는 것을 그냥 방치하고 계신 분들도 많이 있으신데요. 이 폐에 문제가 생기는 건 굉장히 심각한 문제가 될 수 있어요. 기관지에 문제가 생길 수 있으니까 반드시 체크해 보시는 거 잊지 마시고, 그리고 또 한 가지 중요한 것은요, 내가 물을 잘 먹고 있는지, 수분 부족이 일어나고 있는지 한번 체크해 보셔야 돼요. 하루 종일 물을 얼만큼 마시고 계신지. 특히 기침, 가래가 있으신 분들 수분 부족이 첫 번째 원인이 될 수 있으니까요. 지금 목이 갑갑하신 분들 계시다면 한번 체크해 보세요. 수분 부족이 생기면 호흡기와 기관지뿐만 아니라 우리 몸의 세포 속에 70% 이상이 수분이 함유되어 있는데요. 그 수분 부족으로 인해서 많은 질환이 생길 수 있다는 거 여러분들 알고 계시죠? 그래서 우리 몸은 나이가 들수록 갈증을 못 느끼게 돼요. 그 갈증이 못 느끼기 때문에 물 섭취하는 것들을 게을리하고 좀 멀리하고 계시죠. 특히 남성분들은 물 마시는 걸 별로 좋아하지 않아요. 그래서 남성분들이 대부분 기침, 가래, 호소를 굉장히 많이 하시죠. 그래서 물 섭취하시는 거 굉장히 중요합니다. 이럴 때 물만 섭취하시는 것이 아니라 독소를 제거하고 부드럽고 단맛이 일어나는 이 활성 미네랄 알칼리 소금을 물에 타서 드시는 거예요. 소금을 타서 물에 드셔야 되는 이유는 첫 번째로는 소금의 나트륨 성분은 수분을 머금게 하는 성질을 가지고 있어요. 몸에 소금이 부족하면 수분이 들어가도 몸은 수분을 머금고 있지 못하기 때문에 그대로 그냥 몸 밖으로 배출하게 돼요. 물을 많이 먹었는데도 그래도 목이 건조하고 갈증을 느끼시는 경험 여러분들 많이 해보셨죠? 또한 몸이 건조해서 각질이 일어나는 현상을 경험하시기도 했어요. 그때 소금이 갖고 있는 미네랄이 부족해서 생기는 것이에요. 그래서 독성이 없는 알칼리 소금을 넣고 물을 마시게 되면 그대로 배출하지 않고 몸의 수분을 충분히 보충하게 되고 혈액순환이 되도록 역할을 하게 되는 거예요. 그래서 세포 속으로 수분이 깊게 세포 속으로 70% 이상의 수분을 머금을 수 있도록 소금의 역할을 이렇게 해주는 거예요. 두 번째로는 소금은 노폐물을 흡착해서 배출하는 성질을 가지고 있는데요. 물과 함께 섭취하게 되면 기관지의 세균을 흡착하여 배출하는 데 도움을 줄 수 있답니다. 그래서 몸의 염증으로 인한 가래 증상을 없애는 데 큰 도움을 받게 되는데요. 여러분들 경험하셨을 거예요. 프라이팬에 지저분한 것을 닦을 때 굵은 소금 프라이팬에 탁 넣고 한번 휴지로 닦을 때 그 주변에 있는 지저분한 찌꺼기들이 소금으로 모두
흡착해서 흡수해서 프라이팬이 깨끗해져 있는 그런 상태를 경험해 보셨죠? 그렇듯이 우리 몸에는 미네랄이 풍부한 소금물을 마셨을 때 몸 안에 있는 여러 가지 노폐물들을 흡착해서 몸 밖으로 배출해주는 이런 커다란 역할을 해주기 때문에요. 당연히 70조 개 이상의 세포와 이 혈액들이 깨끗해지는 것을 느끼시게 되실 거예요. 당연히 혈관도 깨끗해질 수 있는 환경을 만들어 주겠지요. 세 번째로는 기침 가래로 평상시 생활하는데 매우 불편해져요. 요새는 코로나 때문에 타인의 눈치를 많이 보게 되겠죠. 그리고 내 스스로도 자꾸만 대인을 기피하게 돼요. 그래서 조금만 헛기침이 나오더라도 매우 신경이 쓰입니다. 요새는 기침을 편안하게 할 수가 없어요. 이럴 때 독성을 제거한 알칼리 소금을 섭취하는 습관을 가지시면 여러분들이 원활한 유대감을 만들고 생활의 활력이 활활 살아나는 것을 경험하시게 될 거예요. 이렇게 좋은 습관, 수시로 소금차 마시는 것을 여러분들 습관을 해보세요. 특히 새벽에 소금차 드시는 것이 매우 중요하고 필요한데요. 새벽에 드셔야 하는 이유는 몸의 체온이 떨어지게 되면 우리 24시간 중에 몸의 체온이 떨어지는 시간이 새벽이잖아요. 그때 세균과 각종 바이러스가 활발하게 활동하는 시간이에요. 그래서 그때 더욱 심하게 기침, 가래 증상을 느끼시고 특히 아프신 분들 새벽에 더욱더 아프다는 말씀 많이 하시죠. 그때가 바로 소금차 드시는 것을 매우 중요하게 생각하셔야 돼요. 이렇게 따뜻한 물에 소금을 타서 마시는 거 함께 한번 해보시겠어요? 저는 이렇게 커피포트에 물을 끓여왔어요. 이렇게 팔팔 끓는 물을 식힌 후에 미온수가 가장 좋은데요. 내 입으로 마셨을 때 좀 따뜻하고 온화해서 내 몸이 편안해지는 그런 상태, 온도를 나에 맞게 온도 설정을 하셔서 미온수에 타서 드시는데요. 45도 정도, 40도, 50도 사이 이 정도 물을 만들어서 드시면 좋겠어요. 그래서 저는 잔에다가 거의 한 100cc 정도의 잔에다가 물을 이렇게 따라서 소금차를 한번 만들어 보겠습니다. 뜨거울 때 이 소금물 넣게 되면 알갱이가 밑으로 가라앉을 수 있어요. 그렇기 때문에 미온수에 적당하게 미역국에 간 맞추듯이 이렇게 소금을 넣어서 드시면 하루하루가 편안한 상태, 목이 부드럽고 편안한 상태를 느끼시게 되실 거예요. 그래서 저는 이 정도 티스푼으로 2분의 1 정도 스푼을 넣어서 물을 마시도록 하겠습니다. 그런데 이 소금차 드시는 거는 하루 종일 그냥 한 모금씩 이렇게 편안하게 한 모금씩 드시면 되세요. 그런데 하루 종일 중에 24시간 중에 2잔을 꼭 마셔야 되는 그 시간이 있어요. 그때가 바로 새벽에 태양이 뜨기 전에 우리 지구상의 모든 생물체들이 가장 체온이 낮아졌을 때 그때가 바로 새벽 4시에서 6시 사이인데요. 그때 기상하지 않으시더라도 머리맡에 따뜻한 소금차를 미리 만들어 놓으셨다가 한 잔을 다 드시는 거예요. 이렇게 드시는 거예요. 그래서 새벽에 4시에서 6시 사이에 200cc 정도면 좋겠죠? 저는 이게 한 150cc 정도 되니까요. 200cc 정도 한 잔 드시고 아침에 기상했을 때 또 이렇게 물 한 잔 따라서요. 소금 반 스푼을 넣겠습니다. 식사하기 전에 30분 전이나 1시간 전에 소금차 한 잔을 또 한 잔 드시는 거예요. 그래서 아침에 일어났을 때 2잔 드시는 거예요. 그리고 위장이 안 좋으실 때는 반 컵 정도, 한 50cc 정도 드셔도 돼요. 근데 위장이 안 좋고 소화력이 떨어지시는 분들은 꼭 식전 1시간 전에, 2시간 전에 드시면 더욱 좋겠죠. 위장이 물을 흡수하는 정도의 일을 할 수 있도록만 해주시는 거예요. 음식물이 많이 들어갔을 때 소금차 드시게 되면 위가 굉장히 부담스러워지기 때문에 위가 안 좋거나 위에 여러 가지 문제가 있으신 분들, 그런 분들은 꼭 공복에 소금차를 드시는 거예요. 이렇게 해서 아침에 4시에서 6시 사이에 한 잔 드시고 아침에 일어나서 기상했을 때 하루의 활동을 시작하시기 전에 식전 1시간 전에 또 한 잔을 드시는 거예요. 위가 안 좋으신 분들은 한 모금씩 천천히 드세요. 그리고 아침에 일어나서 기상하실 때 소금차를 만드셨을 때 물 한 모금 먹고 각을 한번 하시고 버리신 다음에 소금차 한 잔 드시는 것도 매우 좋으니까요. 우리 일어났을 때 한 모금으로 각을 한 후에 한 잔을 마시면 더욱 좋겠죠.
그리고 아침 새벽에 한 잔 100cc 정도, 식전 100cc 정도 드시고 난 후에 또 위가 괜찮다라고 생각하시는 분들은 200cc 정도 드시는 것도 좋습니다. 그리고 나서 하루 종일 한 모금씩 그냥 드시는 거예요. 그렇게 해서 우리 병원에 가시면 닌겔 한 병 가지고 하루 종일 맞잖아요. 그렇듯이 한 모금씩 드시는 거 굉장히 좋고 위에서도 부담감을 느끼지 않기 때문에 소금물로 인한 우리 몸의 정상 상태를 유지하고 체온까지도 유지할 수 있는 아주 좋은 소금차니까요. 미네랄이 풍부한 알칼리 소금으로 여러분들 한번 소금차를 만들어서 늘 습관처럼 드셔보세요. 아주 건강해지는 나의 몸 상태를 느끼시게 되실 거예요. 그리고 건강한 소금차, 이것을 드시는 습관만으로도 기침, 가래가 매우 많이 해소되시는 것을 느끼시게 되실 거예요. 그리고 이렇게 드시게 되면 당연히 소화 흡수가 잘 돼서 영양 흡수까지 되면서 몸의 에너지가 활성화되겠죠. 그리고 마르셨던 분들도 영양 흡수를 잘하게 되니까 체중이 올라가는 것을 느끼시게 될 거예요. 그리고 몸이 굉장히 탄력이 있고 맑고 건강해지는 내 피부를 느끼시게 되시겠죠. 그리고 하루 종일 활동하실 때 덜 지친답니다. 나이가 드실수록 더 많이 수분 섭취하셔야 돼요. 그냥 맹물 드시게 되면 흡수를 못하기 때문에 배가 더 아플 수 있는데요. 이렇게 건강한 소금을 통해서 소금차를 매일매일 습관화하시면서 드시게 되면 활력 있는 시간들을 지내시게 되실 거예요. 아주 옛 선조들께서는 100년 이상을 누리면서 풀이 죽지 않았다고 하는데요. 요새는 젊은이들, 청년들조차도 풀이 많이 죽어있는 사람들을 많이 보게 돼요. 그게 냉하기 때문이고 물을 잘 섭취하지 않기 때문이에요. 그래서 우리의 자연의 이치에 따라서 몸의 움직임을 잘 만들고 지혜롭게 가꾸어 나간다면 내 스스로 내가 지킬 수 있고 100년 이상이 지나가더라도 기가 꺾이지 않고 활력 있는 몸으로 지켜갈 수 있고 또 행복함을 유지하고 꿈을 실천해가는 그런 희망찬 하루하루가 되실 거라고 생각이 듭니다. 좋은 습관이 나의 현재와 미래를 만들어 간다는 거 여러분들 잊지 마시고요. 점 하나 그리고 물 한 방울이 모여서 우리의 화려한 희망찬 행복한 미래가 된다는 거 잊지 마시고 소금차들 항상 여러분들 습관하셔서 하루하루가 희망차고 활기찬 하루가 되셨으면 참 좋겠습니다. 오늘은 건강하고 즐겁게 나의 미래를 희망차게 만들어주는 이 소금차 만드는 방법을 여러분들과 함께 해보았는데요. 멋진 습관 실천해 가봐요. 언제나 항상 응원하겠습니다. 감사합니다.